বেটিয়ে গিয়ে ইংলিশ জানে। কিতা? তুমার বেটিয়ে পালো দে না? তুমার বেটি খুব বেশি আকলদার। হায় রে, বেটারে আমি কইলাম এক মাস আগে আমারে পালো আনিয়া দেও। বেটায় আজ আমারে পালো আনিয়া দিরা। আর তাতে পরে থাকতো, আমার লাগালো, আমার লাগালো। কি কিতা? দিতে আমারে 15-20টা আনিয়া। তার রিলেশন নয়টা। ই বেটারে কইয়া আমি মুসিবতো পড়লাম না। ইস, বেটা ইগুর মাথার দোষ, না ইচ্ছা করি ইতা করে, কওয়ার কুনু মকদুমও নাই। আচ্ছা, তুরা দম লও, বেটারে একটা ফোন দে, দেখি বেটায় কিতা কয়। পড়িয়াও আছিল মোবাইল। হ্যালো, কে গো তুমি? খালি কও টেকা নাই, টেকা নাই। ও বা ভাইসাব, টাইন দেও। আরে ও কিতা মাতো তুমি, তো ভাই তুরা ভাইসাব টাইন দেও। Hello, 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 hello. মাতইন না কিতা লাগি? ই কিতা ভাই, নি নু ভাইয়া কিতা করইন? কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ভাই, নু ভাইয়া কিতা করো? হায় রে বা, আমি পড়ছি এক জ্বালা, তুই কই রে কিতা করো? কিতা বা, জ্বালা কিতা, কিতা অইছে? না মাতিস না, এক জাগাত ফোন দিলাম, বেটিয়ে গিয়ে ধরিয়া কয় রিচার্জ, টেকা, ওটা। কইয়া দেখি মোবাইল কাটি দিল। কারে ফোন দিছলায়? ই সফু বর্গার বড় ভাইসাবরে। ও, কেনে বা, তে ফোন দিছো তো তাইন ধরার কথা, বেটিয়ে কি ধরিল নি? এ হে, উবা উবা, তুমার মোবাইলো রিচার্জ টেকা ওটা কইছে নি? হায় রে বা, তে তো মোবাইলো টেকা নাই, বেটিয়ে ধরা তো ঠিকও আছে। মোবাইলো টেকা না থাকলে বেটিয়ে ধরিয়া কইবো তো রিচার্জ করতায়, টেকা নাই মোবাইলো। এ হে, অখন তো বড় মুসিবতে পড়ি গেলাম, আমার ফোন দেওয়া অখন আর্জেন্ট দরকার। অখন যদি ফোন না দেয়, আমার উপায় নাই, খুব একটা আমি সমস্যাত আছি। উবা, আবার যা দেখি আমার মোবাইলটা কি যায়নি। হায় রে বা, যাইতো নায়। ও আবার অখান কিতা কয় কইবো অখান। ধুর তরি। ইগে ফোন দে, খোর কিতা জানো নি? 4143#, emergency balance, phone recharge, your call. ও, বুঝছি রে বো, তে তো ইগু তো বড় ঝামেলার, কিতা কও? ও, তুমার মোবাইলো টেকা নাই, অখানর লাগি কর, বুঝছো নি? ইগু বেটি মানুষ, ইংলিশও মারে পাক্কা। ওই, ওই, ইগু তো ইংলিশে কইলো তুমারে। বেটিয়ে গিয়ে ইংলিশ জানে। ওই, ওই, ইংলিশ জানইন তো, এর লাগি তো ফোন তুমারে মনে হয় কই, ইটা অফিস থাকি, এর লাগি। ওই, ও তো অফিস থাকি তা কইলো, তুমার মোবাইলো টেকা নাই, টেকা ভরতায়, বুঝছো নি? আচ্ছা, ইটা ফালা, তোর মোবাইলটা আবার দে তুরা। হায় রে বা, মোবাইল তো অখন আমার ইগু। তোরা ফেলে চলাই দে। ধরো। তোর এগু দেখি আমারও চার্জার তোর মোবাইল। ওই, ও তো, ওটা এগু আনলাম। আমি কই, তুমার মোবাইল ভালা চলের, এর লাগি দেখি আমিও এগু আনলাম, বুঝছো নি? ও গেছে, গেছে। গেছে নি? হ্যালো, ভাইসাব নি? তুমার মন মরে বা কিতা করতায়? তুমার তো কামত কুনু দাঁড়া দিশা নাই রে বো। না, না, তুমি আমারে ফালো দেওয়া কথা অইলো 15টা, তুমি দিলা পাঁচটা। না, না, আমি তুমারে কুন বালা কইলাম বা পাঁচটা দিতা? হায় রে বা, সাতটা দশটি লইলে তো আবার ওল্লা, উড়ি মাটি বাবাইয়া যার। ভাইসাব, তুমি আমারে অত মাত মাতিও না। তুমি আজকুর ভিতরে আমারে 10টা ফালো দেও। কিতা? তুমার বেটিয়ে ফালো দে না? তুমি আমারে ফালো দিতায়, আমি তুমারে টেকা দিতাম। ইগু বেটি কি? তুমার বেটি ইগু বেশি আকলদার। না, না, কিতা কইতাম, তুমি আমারে কও। আচ্ছা, তে বিকালকুর ভিতরে হলে দেও। কিতা ভাই, না কার লগে? আমার মোবাইলরও টেকা শেষ করিল রে বা, তুমার ওগুলাখান রিচার্জ অইবো ওগু তো। তুই তো বেশি বেয়াদবি করিল রে। আমি তোর মোবাইলটা কি একজনের লগে ফোন মাতিয়ার? আবার এমনি ঢং করলাম, দূর। তুমিও লগালগ সিরিয়াস। অখন ফালো দি কিতা করতায় বা? ই বেটারে আমি 15 দিন থাকি 15টা ফালোর কথা কইয়ার। বেটা দিত করি নামও লয় না, টেকা 1000টা নিয়া আছে। ও, অখন ও ফালোর লাগি মাইর করলায়। বুঝছি, তে ফালো দিবা কইছে না নি? ই ফালো না দিয়া হানো যাইবা, কিতা মাতিছি হুনছো নি? ওই, ওই, ঠিক আছে রে বো, তে ফালো পাইবা, উড়িত লাগাইতে করি। ফালো দেয় না, ওই রে বো, আমারও খুব ফালোর একটা মরেও একটা তো ফাললে দিও। ইটা লইয়া ফেরি নাই, বাচ্চা একটা খাইয়া ভালা থাক রে বো, আমি যাইগি, আরেকবার যাওয়া আছে। যাইরা গি নি? আরে, তে গফ করলাম, আচ্ছা, তে আর ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও রে বো। কোমরো মনো কয় বেদনা কিছু নায় নি? আচ্ছা, তে আর যাও।